ހަލޯ، ނެއްގާގަނޑު ޝޮޕް. ކާކުބާ، ޒާހިދުތަ؟ ނޫން، ޒާހިދެއް ނޫން، ފިހާރައިގަ އުޅޭ ކުއްޖެއް މީ. ކޮބާތަ ޒާހިދު؟ ޒާހިދު ރަށަކު ނޫޅުއްވާ އިނގޭތޯ. މިއަދު އޭނަ ކުޑަ ދަރިފުޅު ބަލިވެގެން އަނބިކަނބަލުން ގޮވައިގެން އިންޑިއާ ފުރުއްވައިފި. އިންޑިއާއަށް ފުރައިފިޔޭ؟ އޭނަ އާފިޔާ ތިރަށަށް ދާއިރަށް ރައްކާވީ ދޯ؟ ކޮބާތަ ތި ފިހާރައިގަ އުޅޭ މުހައްމާގެ އަބްދުﷲ؟ މި ވާހަކަ ދައްކަނީ އޭނަ. އެހެންތަ؟ އާ، މީ އެކަ ތިރަށުގަ ހުރި އީސަ އިނގޭ. އީސަތަ؟ ބަލަ، މާ ރަނގަޅަކަށްނު މި ދިމާވީ. ޒާހިދު ވަރަށް ބޮޑަށް ސަލާން ނަގަތޭ އިނގޭތަ؟ ޒާހިދު ބުނުއްވީ އީސަ ފޯނު ކުރީމަ ބުނާށޭ، ބުރަކަށްޓަށް ހަންބޮޓެއް ނާރަނީސް ކިއްލި ބެހުން ހުއްޓާލާށޭ. ތި ވާހަކައެއް ނޫނޭ. ތިރަށުގަ ވާނެ އާފިޔާ މިހާރު. އެހެންތަ؟ އާ، އޭނަ ދިޔަ ގެއެއް މަށަކަށް ވެސް ނޭނގެ. މަށަށް ހީވަނީ އޭނަ ޒާހިދުމެން ގެޔަށް ދާނެހެން. ކޮންމެހެން ވެސް މުހައްމާގެ އަބްދުﷲ އޭނަ ހޯދާފަ ދައްޗެއް އޮތްތޯ ބަލާފަ އޭނާގެ ހާލު އޮޅުން ފިލުވާތި. ޚަރަދެއް ވެސް ކޮށްފިއްޔާ އެ ޚަރަދެއް ވެސް މަށަށް އަންގާ. މައްސަލައެއް ނޯންނާނެ. ބަލަ، ޒާހިދު ވެސް ދިޔައީ ތިހެން ބުނުއްވާފައޭ. އާފިޔާ ދޭށޭ ކިޔާފަ 1000 ރުފިޔާ ވެސް ދެއްވާފައޭ. ޔަގީން ޒާހިދު ފުރައިގެން ތި ދިޔައީ އާފިޔާ މާލެ ދިޔާމަ މާލޭގަ ނުހުންނަން ވެގެން. ތިއެއް އަޅުގަނޑަކަށް ނޭނގެ. އަޅުގަނޑަށް އެނގެނީ ވަރެއްގަ އާފިޔާއަށްކަން ތިޔައީ. އެހެން ނޫނަސް އަޅުގަނޑަށް ވެސް އާފިޔާ އުޅޭކަން އެނގެންޏާ އޭނައާ ބައްދަލުކޮށް ދެވެން އޮތްކަމެއް ވިޔާ، ކޮށްދެވެން އޮތްކަމެއް ވިޔާ ކޮށްވެސް ދޭނަން އިނގޭތަ؟ މާ ރަނގަޅަށްތަ ދޯ މި ދިމާވީ. ތިޔަ ކަހަލަ ރަނގަޅު މީހަކު ހުރިކަން ވެސް ހާދަ ރަނގަޅޭ. މުހައްމާގެ އަބްދުﷲ، ކޮބާ ވިޔަފާރި ކިހިނެއްތޯ؟ ކޮން ވިޔަފާރިއެއް؟ މިތަނަށް އެއް ވިޔަފާރިއެއް ވެސް ނުވޭ. އެހެންނު، ފޯނު ކޯލުން ވިޔަފާރި ވަންޏާ މިތަނަށް ވެސް ވާނެ. އެހެން ދޯ؟ އާ، ދެން. އާ، ދެން ވަކިލަމާ ހިނގާ ދޯ. ކޮބާ ހާލު ކިހިނެއް، ރަނގަޅުތަ؟ ކީކޭ ބުނާނީ؟ ގޯހެއް ނޫން. އެކަމަކު ބޯޓަށް އެރޭ ގޮތެއް ވެސް އަދިވެސް ނުވެޔޭ. ޒާހިދު ބުނުއްވާތީ ދެން އަދި މަޑުކޮށްލައިގެން ހުރީ. އާ، ދެން ވަކިލަމާ ހިނގާ ދޯ. އާ، ދެން ބާއްވަނީ އިނގޭތަ؟ ބާއްވަނީ. ނެއްގާގަނޑު ޝޮޕް. މުހައްމާގެ އަބްދުﷲތަ؟ އެހެން ރަނގަޅު. ކޮބާތަ ޒާހިދު؟ ބަލަ، ނުދެނެ ހުރިންތަ؟ އެހާ އެކުވަރުކޮށް ފޯނުކޮށް އަނގަތަޅާ އުޅޭއިރުވެސް ނުބުނޭ ދޯ؟ ކޮން ވާހަކައެއްތަ؟ އީސަ އަހަރާ ޚަދީޖާ ވަރަށް ގިނަ ސަލާމް ބުނާށޭ ބުންޏޭ. ކޮންތާއްތަ ޒާހިދު ދިޔައީ؟ ޒާހިދު އޭނަ އަންހެނުން ގޮވައިގެން އިންޑިއާ ކުއްލި ގޮތަކަށް ފުރާ ހިނގައްޖެ. އަނެއްކާ ދެން ނާންނަ ގޮތަށްބާ؟ ކީއްވެ ތިހެން ތިބުނީ؟ އެކަހަލަ ވާހަކަ އަނެއްކާ ޒާހިދު ބުނީތަ؟ މިހާރު ދެން ފައިސާ ހުރިއްޔާ އެގޮތަށް ވެސް މީހަކު ހިނގައިދާނެތީވެ. ނޫނޭ. އޭނަ ދިޔައީ ދަރިފުޅު ބަލިވެގެން ބޭހަށް. ފިހާރަ އަޅުގަނޑާ ހަވާލުކޮށްފަ. އާ، ދެން ޒާހިދާވެސް ދިމާ ނުވީތާ ތީ. ފޯނުން ގުޅާލާފިއްޔާ މަގޭ ސަލާމް ބުނެދޭތި އިނގޭ. މައްސަލައެއް ނޯންނާނެ. ކާކާތަ ތި ވާހަކަ ދެއްކީ؟ ބައްޕަ ހާދަހާ ރުޅިދުރުވެފަ. ކީއްތޯ ވީ؟ ތި ޒާހިދަކާ މީގެ ފަހުން ވާހަކަ ދައްކައިގެން ނުވާނޭ އަހަރެން މި ބުނަނީ. ތި ދެން މާ ހެއްވާ ކަމެއް. އަހަރެންނަށް އަހަރެންގެ ރައްޓެއްސަކާވެސް ގުޅާލެވޭކަށް ނެތް. ރައްޓެހިކަން ދޯ ތީ؟ އާ، ރައްޓެހިކަން. ބައްޕަ ތި ހީކުރައްވާ ކަހަލަ ގުޅުމެއް އަހަރުމެންގެ މެދަކު ނޯވޭ. އިތުރު ވާހަކަ ދައްކާނެ ކަމެއް ނެތޭ. ބުނީމަ ބުނާ ގޮތް ހަދަންވީ. ބައްޕަ ތި ހީކުރައްވާ ކަހަލަ ނުބައި މީހެއް ނޫނޭ ޒާހިދަކީ. އޭނަޔާ ނުގުޅޭތި. އޭނަގެ މަންމަ އިންނަނީ ތިހިރަތާ ހުރި ގެއެއްގަ. އެގޭގަ އުޅުނުތަ އާފިޔާ ކިޔާ ކުއްޖެއް؟ ލައްބަ، ކީއްތޯ ވީ؟ އަޅުގަނޑަށް 25 އަހަރު ފުރިގެން ބޭއްވި ޕާޓީއަށްވެސް އޭނަ އައެއް ނޫންތަ؟ ތިޔަބުނާ އާފިޔާ ކިޔާ ކުއްޖާޔަށް ދަރިޔަކު ދީފަ، އޭނާ ވަރިކޮށްލާފަ ޒާހިދު އެ އުޅެނީ. އެއްވެސް އެހީއެއް ޒާހިދު އޭނަޔަކަށް ނުވޭ. ބައްޕަޔަށް ކިހިނެއްތަ ތި ހުރިހާ ކަމެއް އެނގިލައްވަނީ؟ އޭނާ ގައިގަ ހުރި ވިޔާނުދާކަން ބަލާބަލަ. ސަމީރާއަށް ވެސް އެކަން ސިއްރުކޮށްގެން އޭނާ އެ އުޅުނީ މިހުރިހާ ތައްދުވަސް ވަންދެން. މިހިރީ އުޅޭ މީހުންގެ ހުންނަ މަކަރުވެރިކަމެއް. މިހާރު މިއުޅެނީ މަގޭ ޚަދީޖާވެސް އެދަލުގަ ޖައްސަން ވެގެން. ފޮތިފޭލިތައް ހިފައިގެން މާ ހިތްހެޔޮ މީހަކަށް ހެދިގެން އައި ދުވަހުވެސް މަގޭ ބޮލުގަ ރިއްސާލިއޭ. ނުވާނެ މީގެ ފަހުން ޒާހިދަށް ފޯނުކޮށްގެނެއް. ތި ދެން ވަރަށް ހެއްވާ ކަމެއް. ބައްޕަ ހިތްޕުޅާ ހަމަކުރައްވައިފިއްޔާ ނޫނީ އަނގައިން ބުނެވޭކަށް ވެސް ނެތް. ކިހާ ހެއްވާތަ؟ އާ، ހެއްވާނެ. ދެން އެންމެ ރަނގަޅު ޚަދީޖާ. އަހަރެންގެ ކާރުގަ އަހަރެން އާފިޔާ ގޮވައިގެން ޒާހިދުގެ މަންމަޔާ ބައްދަލު ކުރުވާ އެމީހުން ދެއްކި ވާހަކަތައް އަޑުއަހައިފިން. އަހަރެންގެ ނަސީބެއް ތޯއްޗެއް މި ރުޅިގަނޑު އައިއިރު ސަމީރާ ދަސްނުވެ ހުރިކަން އެއީ. ބައްޕަ ނޫނަސް ޒާހިދުގެ ހަގީގަތް އަޅުގަނޑުވެސް ދަންނަމޭ. ތިބުނާ އާފިޔާއަކާ އިނދެ ވަރިކޮށްފަ ހުރިކަން ވެސް ދެނަހުރިން. ޒާހިދުގެ ދަރިޔަކުވެސް އާފިޔާގެ އޮންނާނެ. އެކަމަކު އަޅުގަނޑާ ޒާހިދާ ދޭތެރޭ އޮންނަނީ ބައްޕަ ތި ހީކުރައްވާ ކަހަލަ ގުޅުމެއް ނޫނޭ. އެއަށްވުރެ މާ ބޭބެވަންތަ ގުޅުމެއް. ވާހަކަ ނުދައްކާ. އަހަރެންގެ އެންމެ ފަހުގެ ބަސް ކަލޭގާތު މިބުނީ. ތި ބޭބެވަންތަކަމުގެ ގުޅުމާ ތިޔަ ގޮތްދޫނުކުރުމުގަ ހުރި ގެއްލުން ވެސް ފަހުން އަދި އެނގޭނެ. އެނގިއްޖެތަ؟ ސާފުވެއްޖެތަ؟ ހަލޯ. ނެތްގާގަނޑު ޝޮޕް. ކާކު؟ މާ ގިނަ މީހުންނަށް މިތާކު ނޫޅޭނެ. އީސަ ކިހިނެއް ހަދާދޭން؟ މިހާރު ދެން މުހައްމާގެ އަބްދުﷲ ފިހާރައިގަ އަބަދުވެސް އިންނަނީ. މާޖިދާ ހާޝިމް ވެސް ޒާހިދާ އެކުގަ ދިޔައީތަ؟ އޯ، އެކުދިން ޒާހިދާ އެކަކު ނުދޭ. ކާކު ދެން ގޭގަ ކަންތައްތައް ބަލަހައްޓަނީ؟ ކާކު ދެން ކުރާނީ؟ ފިހާރަ ހުޅުވަން ވެސް ބާޒާރު ކުރަން ވެސް ހުރި މީހަކީ އަހަރެން. ދެން އެކުދިންގެ މާމަ އެކުދިން ގާތު އިންނަނީ. ބަލަ، ޒާހިދުގެ މަންމަ ޒާހިދުމެން ގޭގަތަ އިންނަނީ؟ އިންޑިއާ ފުރަންވީމަ ޒާހިދު ގޮސް ގެނައީ އޭނަ. އޭ. ކޮބާ އެއްކަ އާފިޔާ ޚަބަރެއް ނެތްތަ؟ ތީވެސް ދެން ބޮޑުވެއްޖެ ކަމެއްނު. ފާޑެއްގެ އަރަތަކަށް ތިކަން ވެސް ވެއްޖެނު. ތީ ވަރެއްގެ އާފިޔާއެއްތަ؟ ބުނަންތަ؟ ކީއްތަ ތިހެން ތިބުނީ؟ ނުވަނީ ކޮންކަމެއް؟ ކޮންމެ މީހަކުވެސް ތިހާ އާފިޔާއަކާ އަދި ހީވަނީ ހަލާކުވެދާނެހެން. ކޮންބައެއް، ކޮންބައެއް؟ ޒާހިދުވެސް އެވަރު، އީސަވެސް އެވަރު. ނޫނޭ، ނޫނޭ. އެއްގޮތަކަށްވެސް އެހެން ހީނުކުރޭ އިނގޭ. ކޮން ނޫނޭ ނޫނޭ ކިޔާކަށް؟ ސަމީރާ ހީވަނީ ތި އާފިޔާއަކާ ޒާހިދު ގުޅެފާނެތީ ހަލާކުވެދާނެހެން. ސަމީރާ ހިތުން ޒާހިދަކީ ސާފު ތާހިރު، އޭގަ އެއްވެސް ހަޑިއެއްޗެއް ނެތް ހުދު ހަމަ މަލްމަލް ފޮތިކޮޅެއް. މިހާރުވެސް ސަމީރާ ޒާހިދާ ދޭތެރޭ ޝައްކު ކުރަނީތަ؟ ޝައްކު ކުރޭ ހެއްޔޭ؟ އެ ވާހަކަ ނުދެއްކިޔާ ރަނގަޅުވާނެ. މިފަހަރުވެސް ތިޔަ އިންޑިއާ ފުރަން އުޅުނު އިރުވެސް ޒާހިދު ބުނިއްޔޯ ސަމީރާ އެކަންޏޭ ދާންވާނެ. ތިމަންނައަކަށް ދެވޭކަށް ނެތޭ. ސަމީރާ ހަމަ ޔަގީން ކުރީ އާފިޔާ އަންނާނެކަން. އަދިވެސް އޭނަ ޝައްކު ނުފިލަނީ ދޯ؟ އެހެންނު އެވީވެސް ހަމަ. ކީއްކުރާނީ؟ އާފިޔާ އެހެރީ މާލެ އައިސް. މަވެސް މިހާރު ތިޔަ އާފިޔާއަކާ ހެދި ބޯ ހަލާކުވާ ހިސާބަށް ހިނގައްޖެ. އޭ އަނެއްކާ؟ މަތަ؟ މަ އާފިޔާއަށް ސަލާމް. ތިޔަ އާފިޔާ މިހާރު މަށަށް ދަސްވެއްޖެ. މަ ކަންބޮޑުވެގެން މިއުޅެނީ އޭނައަށް ރައްދުކޮށްދޭށޭ ކިޔާފަ މާތަ ފައިސާތަކެއް ދީފަ ހުރެގެން. އީސައަކަށް އެނގި ނުލައްވާތޯ ހަމަ އާފިޔާ ހުންނަ ގެ؟ ހަގީގަތުގަ އަހަންނަށްވެސް އޭނަ ހުންނަ ގެއެއް ނޭނގޭތީ ހަމަ މި ގުޅާލީ. ފަހަރުގަ މުހައްމާގެ އަބްދުއަށްވެސް އެނގިފަ އޮވެދާނެ ކަމަށް. ތީ ދެން އެކަމް ވަރަށް ހެއްވާ ކަމެއް. އާފިޔާގެ ގޭގަ ހުންނަވާއިރު އަދި އަމްދުން އާފިޔާ އެހާ ލޯބިވާ މީހަކަށް ނޭނގުނު. އޭ، ކީއްވެ ތިހެން ތިބުނީ؟ އީސައާ ބެހޭގޮތުން، ޒާހިދާ ބެހޭގޮތުން، ސަމީރާއާ ބެހޭގޮތުން، އަދި ޚަދީޖާއާ ބެހޭގޮތުން ވެސް މިހާރު ނޭނގޭ އެއްޗެއް ނެތޭ. އޭ، އޭ، މުހައްމާގެ އަބްދު، އަނެއްކާ ޚަދީޖާއަށް މިކަހަލަ ވާހަކައެއް ނީއްވައްޗޭ އިނގޭ. އިނގޭ؟ ދެން އެނގިދާނެތާ؟ މަވެސް ދެނަހުރިން ވޯޓުގެ ދުވަސްވަރު މުހައްމާގެ އަބްދުއާ އާފިޔާ ދޭތެރޭގަ ޖެހުނު މައްސަލަވެސް. އެހެން ނޫނަސް މަށާ މުހައްމާގެ އަބްދުއާ އަދި ޒާހިދަށް މިތިބީ ހަމަ އެއްބައްތައްޓަކުން ކާން އުޅެފަ ތިބި ތިން މީހުން މިތާ ނުވާނެ. ދެން މިކަހަލަ ވާހަކައެއް އެކަކު އަނެކަކަށް ދެއްކުން ވާނީ ގުދޯ ގުދޯ ގޮވުން ކަހަލަ ކަމަކަށް. އެހެން ނޫނަސް އެދެން ކުރީ ކަމެއް ދޯ؟ ތިދެން ތިކަން ދެން އެނގިލަން ވާނީ ހަމަ އީސައަށް. ކޮބާ ދެން، ވިޔަފާރި ކިހިނެއްތަ؟ ކުރިން ވެސް ވިޔަފާރި ނުވާތަނެއް. އެނދުމަތީ ބަސްތާ ޖަހައިގެން ނިދާ ދުވަސްވަރެއްގަ ބަސްތާ ނެތްތާކަށް، ތެޔޮތާނގޭ އުއްބައްތިއެއް ނެތްތާކަށް މީހަކު ވަންނާނެތަ؟ ބަލަ، މިހާރުވެސް ހަމަ އެހާ ބާރު ބޮޑުތަ؟ އެހެންވިއްޔާ ދެން އަހަރުމެންގެ ރާއްޖެތެރޭގެ ރަށްތައް މާ ރަނގަޅުތާ ދޯ؟ މިރަށުގަ ހުންނަ ތިން ފިހާރައިގަ ހަމަ ތި އެއްޗެހި އެބަހުއްޓޭ ބައިވަރު. މީހުންނެއް ނޫޅޭ ވަރަކުން ނަގައިގެން ފޮރުވާކަށެއް. ހޫން، ދެން މިހެން ބުންޏަސް، މިރަށަކުވެސް މިހާރަކު އެހާވަރެއް ނޫން. ގަލްފް ހަނގުރާމަ ފެށިގެން އައި ތިން ހަތަރު ދުވަހަކު ބާރު ބޮޑުވި އިނގޭތޯ. އެކަމަކު ގަނޑުކޮށް ނަގާ ފޮރުވާ މީހުން އަދިވެސް ހަމަ އުޅޭނެ ތޯއްޗެއް. އޭ، ކޮބާ؟ އަހަރެމެންގެ ރަށުގަ ކޮން ބަޔަކަށްތަ މި ސަޕޯޓް އޮންނަނީ؟ ތިވާހަކަ ނުދެއްކިޔާ ރަނގަޅުވާނެ. ސައްދާމް ހުސޭނު މީހަކީ. އެހެންތަ؟ އޭ، ތިއެއް ނޫން އިނގޭ. އާފިޔާ އުޅޭ ތަނެއް ފެނޭތޯ އަދިވެސް ބަލާލަބަލަ. ޒާހިދުގެ މަންމަޔަށް އާފިޔާ ފެނިގެން އުޅެނީ އިނގޭތޯ. އެކަމަކު އޭނައަކަށް ވެސް ނޭނގެ ދިޔަ ގެޔެއް. މަށަށް ހީވަނީ ޒާހިދުގެ މަންމަ ގާތުވެސް އެ ނުބުނީހެން ދޯ؟ ވެދާނެ އެހެންވެސް. ދެން ސަމީރާމެން ޒާހިދުމެން މީހަކު ފެނިއްޖެޔާ އަޅުގަނޑުގެ ސަލާމް ނަންގަންނައްޗޭ އިނގޭތޯ. ދެން އިރާދަކުރެއްވިޔާ މާދަމާވެސް ހަމަ މިގަޑީގަ ގުޅާލާނަމޭ. އާ، ނޯންނާނެ. ބާއްވަނީ އިނގޭތޯ. އާ، ލައްބަ މައްސަލައެއް. ފޯނެއް ކުރިޔަސް ނޭނގޭނެ ބާއްވާކަށެއް. މާރުކޭޓަށް ދާން ދާން. ހަލޯ، ނެތްގާގަނޑު ޝޮޕް. ކާކު؟ މުހައްމާގެ އަބްދުﷲތަ؟ މުހައްމާގެ އަބްދުﷲ، މީ ސަމީރާ އިނގޭ. އަހަ، ސަމީރާއޭތޯ؟ އާ، ރަނގަޅު. މީ ނެގިގާގަނޑުގޭ ޒާހިދު އިނދެގެން އުޅޭ ސަމީރާ. ކޮބާ ކުދިންނާ ޒާހިދުގެ މަންމަ ހާލު ކިހިނެއްތަ؟ ރަނގަޅު، ރަނގަޅު އިނގޭތޯ. ކޮންތާކު ހުންނަވައިގެން ތި ވާހަކަ ދައްކަވަނީ؟ އަނެއްކާ މާލެ ދުރުވެއްނެވީތޯ؟ ނޫނޭ. މި ވާހަކަ ދައްކަނީ އިންޑިއާގަ ހުރެގެންނެއް ނޫންތަ؟ އެހެންތޯ؟ ކޮބާ ފިހާރާގެ ވިޔަފާރި ކިހިނެއް؟ ކޮން ވިޔަފާރިއެއް؟ ގަލްފް ހަނގުރާމަ ފެށީމަ ރާއްޖޭ ކުދިންނަށް ވެސް ހާދަ ބޮޑު ހޭލުންތެރިކަމެއް އަތުވެއްޖެ މިހާރު. އެއްކުއްޖަކު ވެސް މިހާރު ކަރުގަ އަޅާ ފަށާ، އަތުގަ އަޅާ ތަނޑިބަޔާ، އަގުބޮޑު ސެންޓުތަކާ އެއްޗެތި ގަނެ ނަހަދާ މިހާރަކު. ޒާހިދަށް ނަންގަންދެއްވާ ވިޔަފާރި ކުރައްވާ ހިތްވަންޏާ އުއްބައްތި ފޮނުއްވައިދެއްވާށޭ. އެހެން ދޯ؟ ދެން މިހާރު ކިހިނެއްތޯ ކުޑަދަރިފުޅާ ޒާހިދުގެ ހާލު؟ އަދި ސަމީރާގެ ވެސް އިނގޭތޯ؟ އަހަރުމެން ދެމީހުންގެ ހާލު ރަނގަޅު. ބުނަން، ދަރިފުޅަކަށް މާބޮޑު ބަދަލެއް ނާދޭ. ދެން ބުނަންތަ މުހައްމަދު އަބްދުﷲ؟ ލައްބަ. މީ ހާހެއްހާ ޑޮލަރު އެބަ ބޭނުންވޭ. އަހަރެން ބުނާނަން ފޮނުވާ ދޭންވީމަ އިނގޭ. ޑޮލަރުކޮޅެއް ހޯދާލަބަލަ. ތިޔަ ވާނީ ވަރަށް ބޮޑު މައްސަލައަކަށް ސަމީރާ. މިހާރު ރާއްޖެއަށް ޓޫރިސްޓުން އައުން ވެސް މަދުވަމުން ދާކަމަށް އިވޭ އަޑު އެބަ އުޅޭ އިނގޭތޯ. އަދި މަހުގެ ވިޔަފާރިވެސް ވާގޮތެއް ނޭނގެ. ޑޮލަރު ލިބުން ދަތިވާނެހެން ހީވަނީ އިނގޭތޯ. އެކަމަކު ބަލާލާނަން. ދެން މިހާރު މާލޭ ޚަބަރުދަބަރު ކިހިނެއްތަ؟ އައްދެ މިހާރުވެސް ކާޑުގެ ތަކެތި ނުވިއްކާ ފޮރުވާ ބަހައްޓައިގެންނާ މުދާ އަގުބޮޑުކޮށް ވިއްކައިގެން ބަޔަކު ބަންދުކޮށްފި އިނގޭތޯ. މިތާނގެ ރޭޑިއޯވެސް ވަރަށް ބަރާބަރޭ. ގަޑިއަކުން ގަޑިއަކުން ޚަބަރު ފޮނުވާ. އެހެންތަ؟ އެހެންނަ. މިތާނގަސް ގަލްފް މައްސަލަޔާ ގުޅޭ މުޒާހަރާއެއްގަ މި އިސްލާމުންނާ ހިންދީންގެ ބަޔަކު ތަޅައިގަނެގެން ފަސް މީހަކު މަރުވި ވާހަކަ އެހިން ދޯ އެ ޚަބަރު؟ ރޭޑިއޯގަ އަޑުއެހީމޭ އެ ވާހަކަވެސް. ދެން މި އެކަމް ބުނަންތަ، މި ޑޮލަރުކޮޅެއް ކޮންމެހެން ވެސް އަތު ޖެހޭތޯ ބަލާލަން ވާނެ އިނގޭ. މައްސަލައެއް ނޯންނާނެ އިނގޭތޯ އިރާދަ ކުރެއްވިއްޔާ. ދެން ތިކޮޅުން ކޮންމެސް ގޮތަކުން ހަމަޖައްސާލައްވާފަ މިކޮޅަށް ދުރުވެފަ ފައިސާ ދެއްވޭނެ ގޮތެއް ނުވާނެތޯ؟ އޭރުން ޑޮލަރުކޮޅެއް ބޭރު ނުކޮށް ފަރުޖެއްސިދާނެ ކަންނޭނގެ. އަހަރެން ވެސް ވަރަށް ޚަރަދަށް ބަލައިގެންނޭ މިއުޅެނީ އަހަރުމެން މުހައްމަދު އަބްދުﷲ. ދެން އަދި އަމްދުން ތިއިވޭ އަޑުތަކަށް ބަލާއިރު އަހަރުމެން ޑޮލަރަށް ބަލަން ޖެހޭނެތާ ދޯ؟ އަހަ، އެހެންނަ މާ މިހާރު ކުދިންގެ ފޮތްކޮޅު ހަމަކޮށްފިންތަ؟ މާޖިދަށް ހަމަވެއްޖެ އިނގޭތޯ. ހާޝިމުގެ އަދި ދެ ފޮތެއް ވަރު އެބަ އުޅޭ. އެކަމަކު ވަރަށް އަވަހަށް ވެސް ލިބިދާނެހެން ހީވަނީ. އޭ، މުހައްމަދު އަބްދުﷲ. ލައްބަ. އެއްކަލަ އަހަރެން ބުނި ކަންތައް އެބަ ބަލަމުތަ؟ މިހާރު ދެން ސަމީރާ ކޮންކަމަކާތަ ހާސްވެލައްވަނީ ތިޔަ؟ ޒާހިދު އެހުންނެވީ ސަމީރާއެކު ދުރުވެއް ނުވެއެއްނު. ތީ އަދި އެހެން ކަމެއް. ނާންނަން ހުރެފަވެސް ކޮންމެސް ގޮތެއް ވެގެން ޚިޔާލު ބަދަލުވީހެން ހީވަނީ. އަޅެ، ރަށުގަ އެހެން ކުދިންނާ ގުޅާލައިގެން ނަމަވެސް، ކޮންމެސް ގޮތަކުން އާފިޔާ މާލެ އަތުވެއްޖެތޯ ބަލާލަބަލަ. މަށަށް އެކަހަލަ ޚަބަރެއް ލިބިފަ އޮވެގެންނޭ މި ބުނަނީ. ޒާހިދާ އެއްވެސް މައްސަލައެއް ނުޖައްސާ މަތިން ބުނެފާނެ ވާހަކައެއް. އަހަރެން ދެން ޒާހިދާ ދޭތެރޭގަ މައްސަލައެއް ޖެހޭނެ ކަމެއް ނުކުރާނެކަން އެނގޭނެއްނު. ހަގީގަތުގަސް މިހެން މިވަނީ އަހަރެން ޒާހިދު ދެކެ ލޯބިވާތީ ނޫންތަ؟ އަޅުގަނޑު ނަންގަތީ ތިޔަ ބުނުއްވައިގެން ނުވާނެ. އެހެން ނޫނަސް އަޅުގަނޑެއް ނޭދެން ސަމީރާއާ ޒާހިދާ ދޭތެރޭގަ މައްސަލަތަކެއް ހިނގާކަށް. ބުނަންތަ ވާހަކައެއް؟ ލައްބަ. އަހަރެން ބޭނުންވަނީ އަހަރެންގެ ހިތް ތެދަށް ބުނަނީ ކިހާ ވަރަކަށްތޯ ބަލާލަން. ބުނެފާނަ ވާހަކައެއް އެހެންވިއްޔާ. އަވަހަށް ބުނެބަލަ. ސަމީރާމެން ފުރި ދުވަހުގެ ކުރީ ދުވަހު ހަވީރު އޭނަ މާލެ އަތުވެއްޖެ. އަހަރެމެން ގެޔަކަށް ނާދޭތަ؟ ނާދެ، ނާދެ. ހުންނަ ގެއެއްވެސް ނޭނގެ. ޒާހިދުގެ މަންމަގެ ފަށުން އެނގިފަ އޮތީ އެކަން. އެކަމަކު އޭނާއަކަށް ވެސް ނޭނގެ އާފިޔާ ހުންނަ ގެއެއް. އެނގޭނެ. އަހަރެން ގަބޫލެއް ނުކުރާނަން އޭނަ ނޭނގޭނެ ކަމަކަށް ތިބުނާ ބުނުމެއް. އާފިޔާ އަހަރެމެން ގޭގަ ހުރީއްސުރެވެސް މި ޒާހިދާ އާފިޔާއާ ދެވަން އޭނަ މަސައްކަތް ކުރިއޭ. ޔަގީން މިހާރު ކިތަންމެ ދުވަހެއް އާފިޔާ މާލޭގަ އުޅޭތާ. ނޫނެކޭ، ނޫނެކޭ. މި ބުނަނީ އޭނަ އާ ދުވަހުވެސް. ކާކު ކާކު ތި ބުނަނީ؟ ޒާހިދަށްވެސް، ޒާހިދު މަންމަޔަށްވެސް އާފިޔާ އުޅޭ ތަނަކާ އުޅޭ ގޮތް އެނގޭނެ. ތީއޭ. ތީއޭ އެއްކަ އަހަރެން ފުރަތަމަ ސަބަބު ބުނި ވާހަކަ. އަހަންނަށް ހީވަނީ ޒާހިދާ ދޭތެރޭގަ ސަމީރާގެ ހިތް ރަނގަޅުކޮށްލާފަ އިތުބާރު ކުރަން ފަށަނިކޮށް ރަނގަޅުވެދާނެ. އަންހެނަކު ފިރިހެނަކަށް އިތުބާރު ނުކުރާ ވަރަށް އަހަރެން ޒާހިދަށް އިތުބާރު ކުރިން. އެކަމު ކީއް ކުރާނީ؟ މިހާރު އެ އިތުބާރު ގެއްލިއްޖެ. ދެނެއް އިތުބާރެއް ނުކުރެވޭނެ. މި ވާހަކަ ބުނެވުނީތީވެސް ދެރަވެއްޖެ ސަމީރާ. އަހަރެން އެހެން ބުނީ ޒާހިދާ ސަމީރާވެސް ފުރި ދުވަހުގެ އަނެއް ދުވަހު އީސަ ފޯނުކޮށްފަ އާފިޔާ މިހާރު މާލޭގަ ހިނގާދާނެ ކަމަށް ބުނި. އީސަ ހުންނަނީ އާފިޔާ ގޭގައޭ. ނާ، ހަމަ ތެދެއްތަ؟ އަހަރުމެންނާއެކު އުޅުނު އީސަ ހުންނަނީ އާފިޔާގެ ގޭގަ؟ އާ، ލައްބަ އެހެން. ހަމަ ރަނގަޅު ވާހަކައެއްތަ ތިބުނީ މުހައްމާގެ އަބްދުﷲ؟ ތީ އަދި އަހަރެން ނާހާ ވާހަކައެއް. ނޭއްސެވިޔަސް އެއްސެވިޔަސް ކީކޭ ދެން ބުނާނީ؟ އީސަވެސް ތިޖަހަނީ އުނބަށް. އޭނަގެ އަންހެނުން ޚަދީޖާ މާލޭގަ އެބަ އިން ދޯ؟ ޚަދީޖާއެއް ރާއްޖެތެރެއަކަށް ނުދޭ އީސައާއެކުއެއް. ދެން އެންމެ ރަނގަޅު. އީސަ ގުޅާފިއްޔާ ސަލާމް ބުނެލައްޗޭ އިނގޭ. ލައްބަ. މަ ބުންޏޭ އުނބަށްޖެހީހޭ އަހާލާށި. ލައްބަ. ދެން މުހައްމާގެ އަބްދުﷲއަށްވެސް ސަލާމް އިނގޭ. ރޯދައަށް ދެވޭތޯ ބަލާނަން. އަޅުގަނޑުގެ ސަލާމް ވެސް ޒާހިދަށް އިނގޭތަ؟ އަދި ސަމީރާއަށް ވެސް. މިގަޑީގަ މާދަމާވެސް ގުޅާލާނަމޭ އިނގޭ. މާޖިދާ ހާޝިމް ގެނެސްދޭން ވާނެ އެހާއިރަށް އިނގޭ. އާ، ލައްބަ ގެނެސްދޭނެ އިނގޭތަ؟ ދެން އަހަރެންގެ ސަލާމް މަންމައަށާ އެންމެންނަށް ބުނެލައްޗޭ. ލައްބަ، ބާއްވަނީ އިނގޭތަ؟ އަނެއްކާ އަނެއް ފޯނުވެސް ބޭއްވުނީ. ދެން ފޯނު ކުރާނީ ކާކުބާ؟ ފޯނެއް އައުމުގެ ކުރިން ދާންވީ އެލުވާފަ ތިހިރަ ފަޓްލޫނުތަކާ ގަމީސްތަކުން ހިރަފުސް ފޮޅައި. ހާދަ ކިލައެއް އޮވޭ މި އެއްޗެތީގަ. އެއްދުވަހު ހަމަ ވާރޭ ނުވެހިއްޖިއްޔާ ޖެހޭނީ ނިކަން ރަނގަޅަށް މި އެއްޗިހި ފޮޅާލަން. ކޮބާ؟ މަ ބުނީ ދޮގެއް. އެ ވަނީ ފޯނު. ކިހާ ދެރަ ކަމެއް. މީ ދެން ހަމަ މި އުޅެން ޖެހޭ ހާލަކީ. ހަލޯ! ނެތްގާގަނޑު ޝޮޕް. އޭ، މުހައްމާގެ އަބްދުﷲ، މީ ހަދީޖާ އިނގޭ. އެހެންތަ؟ ހާދަ ރަނގަޅޭ ގުޅާލިކަން. އެއީ؟ މިއުޅެނީ މާބޮޑު ކަމެއް ދިމާވެގެންނު. ކިހާވަރެއްގެ ކަމެއްބާ؟ އަހަރެމެންނަށް އާފިޔާއާއެކު މާލެ އައިސްގެން އޭނަ ނުފެނިގެނެއްނު މިއުޅެނީ އަހަރެމެން ރަށު. ތީ ދެން ކިހާ ހެއްވާ ކަމެއް؟ ކޮބާތަ އޭނަ؟ ތީތާ ސުވާލަކީ. ޒާހިދު އެބަހުރި އޭނާ ދޭހަރެ ކިޔާ ފައިސާތަކެއް ވެސް ހަވާލުކޮށްފަ. އަނެއްކޮޅުން ހަދީޖާގެ އީސަ ވެސް ހީވަނީ އެހެން ކަމެއްހެން. ދުވާލަކު އެއްފަހަރު އެބަ ފޯނު ކުރޭ. އޭނަ ހުންނަ ތަނެއް ނޭނގެންނު. އޭނަގެ ހާލު ބަލާލަން ބޭނުންވަނިއްޔޯ ކޮންމެހެން ވެސް. މަށާ ދުވާލަކު އެއްފަހަރު ގުޅާއިރު ތި ވާހަކަ އީސަވެސް ބުނެލާގެން އުޅުނަމައެއްނު. މަށަށް ހޯދިދާނެ އާފިޔާ އުޅޭތަން ވެސް. މަ ދެނަހުރީމޭ އާފިޔާ އައިކަން ވެސް. އަނެއްކާ އަހަންނަށް ގޯސް އެއްޗެއްތާ މި ކިޔުނީ. ހަދީޖާ ހާދަ ނުރުހިއްޖެހެން ހީވެއްޖެ އަނެއްކާ. ތިހިރީ ވެސް މީހުން އުޅޭ ގޮތްގޮތް ދޯ. އެކަމަކު މަށާ އެ އީސަ ވެސް ވާހަކަ ދައްކާއިރު ހިލޭ އަންހެނަކާ ވާހަކަ ދައްކާ އުޅޭ މީހެއްހެން ވެސް ހީނުވޭ. މީ އަނެއްކާ ހާދަ ސަކަރާތް ވަރަށް ދެރަކަމެއް މި ކުރެވުނީ. ހަމަ ރަނގަޅަށޭ މި ބުނީ މުހައްމާގެ އަބްދުﷲ. މިރަށުން އޭނަ ދިޔައީ ރަށަށް ގޮސް ދޯންޏެއް ބަނދެ ރަށުގަ ވިޔަފާރިއެއް ފެށުމުގެ ނިޔަތުގަ އެކަމަށް މަގުފަހި ކުރަން ވެގެން. އެކަމަކު މި ވީވަރަކީ ދަތުރުމަތީގަ ތިޔަބުނާ އާފިޔާގެ ރަށުގަ ޖައްސާލީމަ މާ ރަނގަޅު ރަށަކަށް އެރަށް މިވީ. މާ ރަނގަޅު މީހަކާ މި ދިމާވީ. މިހާރު އެވަރެއް ނެތް. ރަނގަޅަށްވިޔާ ތި ބަންނަ ދޯނިގަނޑު ވެސް އާފިޔާއަށް ދީފަ އޭނަ އަންނާނީ. އެއީ؟ މީހުން ބުނެއެއްނު، އެއްފުޅައް މަތިން ފުންމާލި ބަކަރި އަނެއްފުޅައް މަތިން ވެސް ފުންމާލާނޭ. އެއްހަރަކުން މުސްލިމެއްގެ ގަޔަކު ދެފަހަރަކު ކައްޓެއް ނުޖެހޭނެ. އެކަމަކު މިވަރު ވެސް ނުވި އެމީހުންނަށް. އެމީހުންނަށް؟ އާ، ތި އީސަޔަކާ ޒާހިދުގެ ވާހަކަ މި ބުނީ. މަށަށްތާ އެނގޭނީ ތި އާފިޔާއަކާ ރައްޓެހިވާން އުޅެ ނުވެވުނީމަ އީސަ މަގޭ ގާތުގަ ދެއްކި ވާހަކަ ވެސް. އަނެއްކާ އީސަ ރައްޓެހިވާން އުޅެނިކޮށް ޒާހިދު އެތަނަށް ފުންމާލާން އެންމެ ފަހުން ޒާހިދަށް އާފިޔާ ދުރުނުވެވިގެން ސަމީރާއަށްވެސް އެކަން އެނގެން އާފިޔާ ނުހުރެވިގެންނޭ ރަށަށް ދިޔައީ. ރަށަށް ދިޔައިމަ އެންމެ ފަހުން ދޯނި ބަންނަ ނަމުގަ ޒާހިދު އެރަށަށް ގޮސް އާފިޔާއާ އިނދެ ބަން ދޯނިގަނޑު ވެސް އާފިޔާ ދީފަ ތިޔަބުނާ ޒާހިދެއް ވެސް އެ އުޅެނީ. ޒާހިދުގެ ދަރިއެއްވެސް އޮންނާނެ އާފިޔާގެ. ސަމީރާ ފަޤީރަށް އަދިވެސް މިކަން ނޭނގެ. މަށަށްވެސް މިހާރު ތި އާފިޔާ ދަސްވެއްޖެ ހަދީޖާޔާ ބުނާކަށް. އެކަމަކު ހަދީޖާ ތި ދެއްކީކީ އަހަންނަށް އެނގި ހުރި ކަންތައްތަކެއް ނޫން. އެކަހަލަ ވާހަކަތަކެއް އަހަރެން ނާހަން ދުވަހަކުވެސް. ރަނގަޅަށްވިޔާ އާފިޔާ ގާތުން ބޮނޑި ބޮއެގެން އީސަވެސް އަންނާނެ. ދޯނި ބަނދެ ދޯނިގަނޑުވެސް ދީފަ ތޯއްޗެ އަންނާނެ. އާފިޔާ ކުޅަދާނަކަން ހަދީޖާވެސް ވިސްނާލަބަ. އީސަ ހުންނަނީ އާފިޔާ ގޭގަ. އެކަމަކު އޭނައަށްވެސް ނޭނގެ މާލޭގަ އާފިޔާ ހުންނަ ގެ. ހަމަ ރަނގަޅަށް މި ބުނީ މުހައްމާގެ އަބްދުﷲ. އަހަރެންގެ ބައްޕަގެ ވެސް ނުގަބޫލުގަ އަދި މިހާރު ވެސް ބައްޕަ އީސައަށް އެހާ ނަފްރަތު ކުރާއިރު ވެސް އީސަ ދެކެ އަހަރެން ވާ ލޯބި އަހަންނަށްތާ އެނގޭނެ. އެކަމަކު އޭނައަށް އެވަރު ނޭނގެންޏާ. އާ، ދެން ތި ވާހަކަތައް ހުއްޓާލަ. އަހަންނަށް ހީވަނީ މިވަރުން ދަންޏާ ޒާހިދު ވެސް އީސަ ވެސް އަހަރެން ދެކެ ރުޅި އަންނާނެ. މިއަދު ސަމީރާ ފޯނު ކުރީމާ ވެސް އާފިޔާގެ ވާހަކަ ދެކެވިގެން އަހަންނަށް ހީވަނީ އޭނަ ވެސް ޒާހިދާ ދިމާލަށް އެއްޗެތި ކިޔާނެހެން. ކޮންކަމަކުތަ ހަދީޖާ ތި ގުޅާލީ؟ މި ގުޅާލީ ޒާހިދުގެ ޚަބަރެއް ވީތޯ ބަލާލަން. މިބުނީނު ޒާހިދެއް ފޯނެއް ނުކުރޭ. ސަމީރާ ފޯނު ކުރީ ގަދަވެ އުޅޭ ކަމަށް ބުނި. އާފިޔާ އައިކަން އަހަންނަށް އޮތީ އެނގިފައޭ. އަހަރެންގެ ބައްޕަގެ ކާރުގަ އާފިޔާ އެގެއަކަށް ގެންދިޔައީ ވެސް. އެހެންތަ؟ އެހެންވިޔާ ބައްޕައަށް އެނގިލައްވާނެތާ ދޯ؟ އޭނައަށް މިހާރު ހުރިހާ ކަމެއް އެނގޭ. އެ ވީގޮތަކީ ޒާހިދުގެ މަންމަޔާ ދިމާވީ އާފިޔާ ލަފާގެން ކާރުގަ އަންނަނިކޮށް. އެމީހުން ނުދަނޭ އަހަރެންގެ ބައްޕައެއް. ޒާހިދާ އީސައަކީ ކުރިން އަހަރެން ބައްޕަ ގާތުގަ ނޯކިރީ ކުރި ދެމީހުންނޭ. އެހެން ދޯ؟ ޒާހިދުގެ މަންމައަށް ފަހަރުގަ ބައްޕަ އެނގިފަ އޮތަސް. އެހެންވީމަ ބައްޕަ ޑްރައިވަރުކަން އުޅޭނެ ކަމެއް ނޭނގޭތީ ނޭނގުނީ ކަމަށް ވެސް ވެދާނެއްނު. އެކަމަކު މަށަށް ހީވަނީ ހަމަ ނޭނގެނީހެން. އާ ދެން ބާއްވާލަންވެ މުހައްމާގެ އަބްދުﷲ. އަހަރެން ބައްޕަޔަކީ ވެސް ހަމަ އުޅެން ނޭނގިގެން މަތިން ތިރިއަށް ދާ މީހެއް. ބޭއްވީ އިނގޭ މުހައްމާ އަބްދުﷲ. އާ، ދެން ބާއްވަނީ. މިއޮތީވާ ދުނިޔެ ފެނިފަ. މިވަރުތާކު ހަނގުރާމަނުކޮށް ސުލްހައިގަ ވަކިން އުޅޭނީ ކިހިނެއް؟ އެކަކު ސުލްހައަށް އެދެންޏާ އަނެކަކު ހުންނަނީ ހަނގުރާމައަށް ތައްޔާރުވެ. ގަދަ މީހާ ހުރިހާ ވެސް ކަމެއް ނިންމަން މި ވިސްނަނީ ހަމަ އޭނަގެ ގަދަ ބާރު ބޭނުންކޮށްގެން. އާދެ، އާދެ، އާދެ. ދަރިފުޅާ، މި ކޮޓަރިން ބައްޕަޔަށް ތަންކޮޅެއް ދޭން ވެއްޖެ. ބައްޕަ ތީ ކޮން ވަޑާމެއްތޯ؟ ވައްދާ، ވައްދާ. ވައްދާ، ވައްދާ. ހާ، އެނދުގެ ބިއްދަރުން އެހެރަ ހުސް ކަނުގަ އެއްތާނގަ ބަހައްޓާ އިނގޭ. ތީ ދެން ކޮން ކަމެއް ބައްޕާ؟ އިހަށް ބުނަންތަ؟ އިހަށް ތި ތާނގީ ބާވާފަ ދޭ އަނެއް ތާނގީ ހިފައިގެން. މި ކޮޓަރި ނޫނިއްޔާ ބައްޕަޔަށް ތި ތެޔޮ ތާނގީތައް ބަހައްޓާލާނެ ތަންކޮޅެއް ވެސް ނުފެނުނީތޯ؟ ކަލޭމެން ކުދިން ހާދަހާވާ ދުރަށް ނުވިސްނަމޭ ދޯ؟ އިރާދަ ކުރެއްވިއްޔާ މިގޭ މީހުންނަށް ކުރިއަށް އޮތް 5 މަހަށް ވެސް ދައްޗެއް ނުވާ ވަރަށް މިގޭގަ މިހާރު ތަކެތި ހުންނަ. ތިހިރަ ކާކޮޓަރި ވެސް ބައްޕަ އޮތީ ހަނޑޫ ހަކުރު ފުރުން ފުރާލާފަ. ހާ، އެކަމަކު ބައްޕަގެ އަތްމަތި މުޅިން ހުސްވެއްޖެ. އެކަމަކު ދެން މިނޫން ތަނެއްވެސް ބައްޕަޔަށް ތެޔޮ ތާނގީތައް ވައްދާލާކަށް ނުފެނުނު ވިއްޔަ. ކީއްތަ ވީ ދަރިފުޅާ؟ އެއިރަކު އުޅެން ޖެހުނު ގޮތަކަށް ހިތްހަމަޖައްސާލީމަ ރަނގަޅުވާނެ. ބައްޕައެއް ދޮންމަންމަޔަކަށް އެއްގޮތަކަށް ވެސް އިތުބާރެއް ނުކުރަން. އޭނަގެ އަތުގަ ހުރިއްޔާ ތާނގިއަކަށް ވާނީ އެއްދުވަސް. އެހާވެސް އިޤްތިޞާދަށް ނުބަލާ އަންހެނެއް އޭނަޔަކީ. ތީ ދެން ވަރަށް ހެއްވާ ކަމެއް ބައްޕާ. ސަރުކާރުން އެ ގޮވާލައްވަނީ ތި ކާޑުގެ ބާވަތްތައް ނުފޮރުވަން. ފުށްކޮޅުވެސް ބޭނުމެއް ނެތި ހަލާކުވެދާނެ ކަމަށް. ކޮންމެސް ވަރެއްގެ އިތުބާރެއް އަހަރުމެން ވެސް ސަރުކާރަށް ދޭންޖެހޭނެތާ. ދަރިފުޅު ހީކުރަނީ ބައްޕަ ސަރުކާރަށް އިތުބާރު ނުކުރާތީ ކުރާ ކަމެއް ކަމަށްތަ މީ؟ ޚަދީޖާ، ކަލޭމެން ކުދިން ހާދަހާ ޅައޭ ދޯ؟ މިހާރުސް ދަރިފުޅު ގޭދޮރުގަ ތިހިރަ ފިހާރަތަކަށް ގޮސްލަބަލަ. ތެޔޮފޮދެއް އެއްޗެއް ލިބޭތޯ؟ މިހިރަ ފަސް އިނގިލި ފެންނަހެން ބައްޕަ އެބަ އެނގޭ ނުލިބޭނެކަން، ނުހުންނާނެކަން. އައްދެއްޔެ، ދެންމެ ބޭރުން އައިއިރުވެސް ކިތަންމެ ފިހާރައެއްގަ އެބަހުރި ތެޔޮ ލިބެން. ތެޔޮ ލިބެން ހުރިކަމަށް ޖަހާފަ އެބަހުރި ބޭރުގަ. އެހެން ނަމަވެސް ދެން ބައްޕަ އަޅުގަނޑުގެ ކޮޓަރިން ދެން މީއްޗިތައް ތާނގިތައް ނެރެދެއްވާ. އެ ގެންނަ ތާނގި ވައްދާގެން ނުވާނެ. ވައްދާ، ވައްދާ، ވައްދާ. ޚަދީޖާ ކަމަކު ފާޑުފާޑުގެ ވާހަކަ ދައްކާނެ ކަމެއް ނެތް. ތެޔޮ ތާނގިތަކެއް ނުނެރެވޭނެ. ޚަދީޖާ ނުކުންނަން ޖެހޭނެ. އާ، ތާނގި ބަހައްޓާފަ އާދޭ އިހަށް މޭޒު ދަމާލަން. އާ، މިތަނަށް އެއް ތާނގި ގެންދޭ. އަނެއް ތާނގި އެތާ އެނދުގެ ކަނުގަ ބަހައްޓާ. އެކަމަކު ދެން މީ ކިހާ ދެރަ ކަމެއް ބައްޕާ؟ އަޅުގަނޑު ދެން ކިހިނެއްތަ ފުނާ އަޅާނީ؟ ފުނާ އަޅަން ވެސް ކިހާ ދަތިވާނެތަ؟ އެ ދައްކާ ވާހަކަތައް އަހާނެ ކަމެއް ނެތް. ބުނި ތަންތާ ތާނގިތައް ބަހައްޓާ. މިބުނަނީ ފަހުބަސް. އަހަރެން މިކުރާ ކަންތަކާ ބެހެން ވެއްޖިއްޔާ، ޚަދީޖާ ނުކުމެގެން ދޭ މިގެއިން. ކަލޭގެސް ބޮޑު ސިންގާ ފިރިއެއް ހުންނާނެ، އޭނަ ކައިރި ދިޔަސް މަށަށް ވަރިހަމަ. ހަލޯ، ޚަދީޖާ ވާހަކަ ދައްކަނީ. އާ، މީ އީސަ އިނގޭ. މިހާރު މާލެ ދާން ފުރަންވެގެން މިއުޅެނީ. ތި އެހެން ނުބުންޏަކަސް އަހަރެންނަށް އެނގޭ މަޑި ދާތާކަށް ކަށި ދާނެކަން. ކޮން ވާހަކައެއް ތިބުނީ؟ އީސާ، ކަލޭ ހީކުރަނީ އަހަރެންގެ ބޮލަކީ ވެސް މީދާ ކޭ އުނބެއްކަމަށްތަ؟ އެހެން މީހުންނާ ފާޑުފާޑަށް ކުޅުނަކަސް މަށާ ކުޅެން ގަސްތު ނުކުރާތި އިނގޭ. ކޮންކަހަލަ ވާހަކައެއް ތި ދައްކަނީ؟ އީސާ، އަހަންނަށް އިނގޭ ކަލޭ މިހާރު މާލެ އަންނަން އުޅޭނެކަން. ކޮންމެ ދުވަހަކުވެސް އަހަރެން މި އިންތިޒާރު ކުރަނީ ކޮން ދުވަހަކުން ބާއޭ ކަލޭ ތިހެން ބުނާނީ ވެސް. އެއްޗެއްޗާ ދޯ ތިޔަ ކިޔަނީ ވެސް. އަހަރެންނެއް ހިޔެއް ނުކުރަމޭ ޚަދީޖާ އަހަންނާ ދޭތެރޭ ތިކަހަލަ އެއްޗެއް ބުނާނެ ކަމަށް ވެސް. ހިތަށް އެރީ އެއަށްވުރެ ރަނގަޅަށް މަގު އޮޅުވާލައިގެން އުޅެވިދާނެ ކަމަށްތަ؟ ޚަދީޖާ، ކޮން ފާޑަކަށްތަ ތި ވާހަކަ ދައްކަނީ؟ އަވަހަށް ދުރުވޭ. އާފިޔާ އެބަ އުޅުއްވާ މާލޭގަ. އީސާ، ކަލޭ ހަނދާން ކުރާތި. އަހަރެން އަހަރެންގެ ބައްޕަޔާވެސް ދެކޮޅަށް ކަލޭ ދެކެ ލޯބިވެގެން އިނދެގެން އުޅެނިކޮށް ހަދާލާ ގޮތް ތިހިރީ. އެހެންވީމަ ބައްޕައަށްޓަކާ ކަލޭ ވަރިކޮށްދޭންވީތަ؟ ކަލެއަށް ފެންނަންޏާ މި ހިތްދަތިކަމުގަ އިނުމަށްވުރެ. ޚަދީޖާ، ކަލޭ ތީ އަމިއްލައަށް ހިތްދަތިކަމުގެ ތެރެއަށް ވެއްޓިގަނެގެން އުޅޭ މީހެއް. ކަލޭ އަހަރެންނާއެކު އަހަރެންގެ ރަށަށް ނަޔައްސަ ދެން ކޮން ވާހަކައެއް ދައްކާކަށް؟ އޭރު އަހަރެންގެ ހިތަށް ކުރާނެ އަސަރާ، ކަލެއާ ހެދި އަހަރެންގެ މަގްސަދުތައް ފެނަށްވެގެން ދިޔަ ގޮތް، އަހަންނަށް ވޯޓުގަ ނާކާމިޔާބުވީ ވެސް ކަލެއާ ހެދިއޭ. އަހަރެން ކޮންކަހަލަ ފޮނި އުއްމީދެއްގަ ކަލެއާ އިނދެގެން އުޅެން ގަސްތުކުރީ؟ ކަލޭ ތި ހުރިހާ ޒިންމާއެއް އަހަރެންގެ ބޮލުގަ ނާޅުވާ. އަހަރެން ވަރިކޮށްފަ އާފިޔާއާ އިންނަން ވީއެއްނު. ނުކިޔަމަންތެރި އަނބިންނާ ޖެހުނީމަ ދެން ފިރިހެނުން އެހެން ދިމާޔަށް ދާނެ އެނގިއްޖެ. ކަލޭ އަހަރެންނާއެކު ނާސް ދެން އަހަރެންގެ ބޮލުގަ އާފިޔާގެ މައްސަލަ އެޅުވޭކަށް ނޯންނާނެ. އެކަން އަހަރެން ކޮށްފިއްޔާ އެއީ ކަލޭ އަހަރެން ލައްވާ ކުރުވި ކަމެއް. ފިރިމީހާގެ އަމުރަށް ނުކިޔަމަންވެ އިނދެ ޚަދީޖާއެއް ނޯންނާނެ އަހަރެންނާ ވާހަކަ ދެއްކޭކަށް. ކަލޭ ދައްކާ ހިތަށް އެރިހާ ވާހަކައެއް އަޑުއަހާކަށް މަށެއް ބޭނުމެއް ނޫނޭ.